అనగనగా ఒక సిటీ, ఆ సిటీలో ఒక 5 స్టార్ రెస్టారెంట్, అందులో పనిచేసే ఒక టాప్ చెఫ్‌ని మనం చిల్లీ చికెన్ చేయమంటే ఎలా చేస్తాడో ఆ రెసిపీ మీకు క్లియర్‌గా ఈ వీడియోలో చూపిస్తాను. స్ట్రీట్ స్టైల్‌లో చాలామంది చేశారు. ఈ స్టైల్‌లో మనమే ఫస్ట్ టైం చేస్తున్నాం. వీడియో స్కిప్ చేయకుండా చూడండి. రెసిపీ అద్దిరిపోయేలా ఉంటుంది. ముందుగా ఒక 200 గ్రాముల చికెన్‌ని దుమ్ములు లేకుండా బౌల్‌లో తీసుకోండి. 2 టేబుల్ స్పూన్స్ కార్న్ ఫ్లోర్, 1 టేబుల్ స్పూన్ రైస్ ఫ్లోర్ వేసుకోండి. అలాగే అర టేబుల్ స్పూన్ మైదా వేసేసి, పావు టీ స్పూన్ నల్ల మిరియాల పొడి అంటే బ్లాక్ పెప్పర్ పౌడరు, అలాగే అర టీ స్పూను ఉప్పు వేసుకోండి. వీటితో పాటు ఒక 3 టేబుల్ స్పూన్స్ నీళ్లు ఇలా చూపిస్తున్న విధంలో కొంచెం కొంచెం చొప్పున వేసుకొని వాటితో బాగా కలిపి చికెన్కి కోట్ అయ్యేలా చేసుకోవాలన్నమాట. గుర్తుపెట్టుకోండి, నీళ్లు 3 నుంచి మ్యాక్సిమం 4 టేబుల్ స్పూన్స్ వేసుకోండి. అంతకన్నా ఎక్కువ వేయొద్దు. ఇక్కడ చూపించిన కన్సిస్టెన్సీ రావాలి. ఎక్కువ వాటర్ వేస్తే ఇది నీళ్ళు కింద అయిపోయి రెసిపీ మొత్తం పాడైపోతుంది. ఇప్పుడు దగ్గరగా చేసుకొని ఒక 5 నిమిషాలు వదిలేసేయండి. 5 నిమిషాల తర్వాత ఒక కళాయి తీసి స్టవ్ హై ఫ్లేమ్లో పెట్టి ఒక 50 ml వరకు నూనె వేసుకోండి చాలు. ఈ నూనె బాగా వేడెక్కిన తర్వాత స్టవ్ మీడియం ఫ్లేమ్లోకి మార్చుకొని చికెన్ ముక్కలన్నీ ఒకటి ఒకటి చొప్పున వేసుకోవాలి. ఇక్కడ చాలామంది తప్పు చేస్తారు. అదేంటి అంటే కళాయి నిండా నూనె వేస్తారు. చిల్లీ చికెన్కి ముక్కలు ఫ్రై చేసేటప్పుడు అలా వేయకూడదు. సగం ముక్క మాత్రమే మునిగే లెవెల్లో నూనె వేసుకొని ఆ ముక్కని ఒక్కొక్క వైపు 2 నిమిషాలు ఫ్రై చేసుకోవాలి. ఇప్పుడు ముక్కలన్నీ వేసాం కదా, నేను 2 నిమిషాలు వదిలేసాను. వదిలేసిన తర్వాత ఇక్కడ చూపిస్తున్నట్టు రెండో వైపు తిప్పి ఆ రెండో వైపు కూడా ఇంకో 2 నిమిషాలు ఫ్రై చేస్తాం. ఇదంతా మీడియం ఫ్లేమ్లోనే చేస్తాం. గుర్తుపెట్టుకోండి, కళాయి నిండా నూనె వేయొద్దు, ముక్క సగమే మునగాలి. అలాగే హై ఫ్లేమ్లో చేయొద్దు, మీడియం ఫ్లేమ్లో మాత్రమే చేయాలి. ప్రతి వైపు 2 నిమిషాలు ఫ్రై చేయాలి. అంతే, మనం పర్ఫెక్ట్గా ముక్కలు ఫ్రై చేసినట్టు. మీకు ఈజీగా తెలియాలి అంటే ఇక్కడ చూపిస్తున్నట్టు లైట్ రెడ్గా మీకు క్రిస్పీగా వచ్చేస్తాయి అన్నమాట. ఓకేనా? ఇప్పుడు ఈ ముక్కలన్నీ నూనెలోంచి తీసి ఒక టిష్యూ పేపర్ ఉంటే టిష్యూ పేపరు, గుడ్డ ముక్క ఉంటే గుడ్డ ముక్క ఏదైనా పర్వాలేదు, అందులో ఎక్స్ట్రా నూనె ముక్కలో ఏదైతే ఉందో అది మొత్తం లాగేసుకోవడానికి మనం ఇలా చేయాలన్నమాట. చూసారు కదా, ముక్కలన్నీ ఈ రంగులో తేలాలి. మనం ఎటువంటి కలర్ వాడలేదు ఫ్రెండ్స్, ఏ కలర్ వాడకుండా ఈ రంగులో వస్తాయి. ఇవన్నీ పక్కన పెట్టేసి ఇంకో కళాయి తీసుకోండి. 2 టేబుల్ స్పూన్స్ నూనె వేయండి. నూనె కొంచెం వేడెక్కాక అల్లం వెల్లుల్లి 2 ఇంచుల అల్లం తీసుకోండి. 3 నుంచి 4 వెల్లుల్లి తీసుకొని చిన్న ముక్కలు కట్ చేసి ఆ నూనెలో ఇలా చిటపటలు ఆడుతూ ఉండగా 1 నిమిషం పాటు ఫ్రై చేసుకోండి జాగ్రత్తగా. అలా చేసిన తర్వాత ఒక చిన్న ఉల్లిపాయ తీసుకోండి. ఈ స్టైల్లో ముక్కలు కట్ చేసుకోండి. చిల్లీ చికెన్కి ఈ స్టైల్లో మాత్రమే ముక్కలు కట్ చేయాలి, అప్పుడే కరెక్ట్గా సూట్ అవుతుంది. ఓకేనా? ఈ ముక్కలన్నీ ఇలా కలుపుతూ ఉల్లిపాయని కూడా 1 నిమిషం ఫ్రై చేసి అప్పుడు క్యాప్సికమ్ వేసి దాంతోపాటు ఇంకో నిమిషం ఫ్రై చేయాలి. చాలామంది ఉల్లిపాయ క్యాప్సికమ్ ఒకేసారి వేయాలని చెప్తారు. అలా వేయకూడదు. ఉల్లిపాయ క్యాప్సికమ్ కన్నా ఎక్కువ సేపు పడుతుంది కాబట్టి ఫస్ట్ ఉల్లిపాయ వేసి కాసేపు చేసిన తర్వాత అప్పుడు క్యాప్సికమ్ వేసుకోండి. ఇప్పుడు దీంట్లోకి మనం సాసులు వేసుకోవాలి. జాగ్రత్తగా వినండి. 2 టేబుల్ స్పూన్స్ రెడ్ చిల్లీ సాసు, 1 టేబుల్ స్పూను టమాటో సాసు, 1 టేబుల్ స్పూన్ గ్రీన్ చిల్లీ సాసు. ఈ 3 కంపల్సరీ వేసుకోవాలి. ఇక్కడ హైలైట్ ఏంటో తెలుసా, నేను రెడ్ చిల్లీ సాసు, టమాటో సాసు ఇంట్లోనే చేసుకుని వేసుకుంటున్నాను. మీరు కూడా ఎక్కువ ఫాస్ట్ ఫుడ్స్ కానీ ఇలాంటి స్టార్టర్స్ తినాలి అంటే సాసులు ఇంట్లో చేసుకోవడమే బెటర్. అప్పుడే హెల్తీగా ఉంటాయి. బయట దొరికే సాసులు దాదాపు చాలా మట్టుగా అసలు హెల్తీ సాసులే ఉండవు అన్నమాట. సో మీరు ఇలా ఇంట్లో చేసుకోవాలి అంటే నాకు చెప్పండి, రెసిపీ చూపిస్తాను. ఇప్పుడైతే బాగా కలిపేసాం కదా సాసులన్నీ. ఒక పక్క కొత్త కొత్తలు ఆడుతున్న టైంలో 1 టేబుల్ స్పూన్ కార్న్ ఫ్లోర్ తీసుకోండి. ఒక 50 ml వరకు నీళ్లు వేసుకొని బాగా నీళ్ళంతా ఆ కార్న్ ఫ్లోర్లో కలిసేలాగా, ఆ కార్న్ ఫ్లోరే నీళ్ళల్లో కలిసేలా కలిపేసుకొని ఆ వాటర్ మనం తెచ్చి ఈ రెసిపీలో వేసేయాలన్నమాట. గుర్తుపెట్టుకోండి, 1 టేబుల్ స్పూన్ కార్న్ ఫ్లోర్కి 50 ml వాటర్ వేసుకోవాలి, అంతకన్నా ఎక్కువ వేయద్దు. ఇప్పుడు ఇదంతా బాగా కలిపేసుకోవాలి. ఇక్కడి నుంచి జాగ్రత్తగా వినండి. కార్న్ ఫ్లోర్ వాటర్ కలిపేసాం కదా, 1 నిమిషం అలా వదిలేసేయండి. కలిపిన తర్వాత వదిలేసి ఇలా చిటపట్లాడుతూ కొంచెం కొంచెం బబుల్స్ వస్తున్నాయి కదా, అలా బబుల్స్ స్టార్ట్ అయినప్పుడు 1 టేబుల్ స్పూను సోయా సాస్ వేసుకోండి. సోయా సాస్ అయితే అప్పటికప్పుడు ఇంట్లో చేసుకోలేదు, కానీ చేసుకోవాలంటే అది ఎలా చేయాలో కూడా నాకు తెలుసు. మీరు అడగండి కామెంట్స్లో, నేను క్లియర్గా మీకు ఆ రెసిపీస్ చేసి చూపిస్తాను. ఓకేనా? సోయా సాస్ కలిపేసిన తర్వాత వెనిగర్ 1 టేబుల్ స్పూన్ వేసుకోండి. వెనిగర్ వద్దు అనుకుంటే 1 టేబుల్ స్పూన్తో నిమ్మరసం వేసుకోండి. రెండులో ఏది వేసినా పర్వాలేదు. నిమ్మరసం అయితే పిక్కలు లేకుండా వేసుకొని మళ్ళీ అది బాగా కలిసేలా కలిపేయండి. ఇప్పుడు దీంట్లోకి మనం మంచి చికెన్ ముక్కలు ఫ్రై చేసాం కదా, ఆ చికెన్ ముక్కలన్నీ వేసేయాలన్నమాట. ఫ్రెండ్స్, చాలా బాగుంటుంది రెసిపీ. ఒకసారి తిని చూడండి. టేస్ట్ అయితే మామూలుగా ఉండదు. ఈ చికెన్ ముక్కలన్నీ వేసి కలిపేసిన తర్వాత ఒక్కసారి ఉప్పు చెక్ చేసుకోండి. ఉప్పు మీకు తగినంత వేసుకొని కరెక్ట్గా ఉందో లేదో చూసుకోండి. ఓకేనా?
ఉప్పు ఇంత అంత మన కొలతలు చెప్పలేం. మీ టేస్ట్ ఎలాగ ఉంటుందో దాన్ని బట్టి ఉప్పు వేసుకొని కలిపేసి ఈ చికెన్ ముక్కలకి ఆ సాస్‌లన్నీ బాగా పట్టాలనమాట. సో, కలిపిన తర్వాత ఒక 3 నిమిషాలు వదిలేసేయండి. 3 నిమిషాలు అలా వదిలేస్తే మనకి శుభ్రంగా ముక్కలకి ఏదైతే సాస్‌లేసి ఆ సూప్ ఉందో సూప్ పడతది. అప్పుడు మనం కొత్తిమీర చిన్న చిన్న ముక్కలు కట్ చేసి వేసి దాన్ని బాగా కలిపేసేయండి ఒక రౌండ్. కలిపేసిన తర్వాత మనం అలా వదిలేసి ఒక 2 నిమిషాలు దించేసుకోవడమే. చాలా టేస్టీగా ఉంటది. మీకు రెసిపీ నచ్చిందో లేదో కామెంట్ చేయండి. నా ఎక్స్‌ప్లనేషన్‌లో ఏమైనా తప్పులున్నా అంటే తడబడినా ఏమైనా ఇంప్రూవ్‌మెంట్ ఉన్నా కామెంట్ చేయండి ఫ్రెండ్స్. నేను ఖచ్చితంగా ఇంప్రూవ్ చేసుకుంటా. చిన్న యూట్యూబర్‌ని మంచి రెసిపీస్ తెస్తున్నాను. వీడియో నచ్చితే ఒక్క లైకు, కామెంట్ చేసి నన్ను కొంచెం సపోర్ట్ చేయండి.